কিতা রে জব্বর ভাই, কিতা কররা? আছইন নি বালা? এ সত্তার ভাই নি রো, কিলা কিলা আজকু মনো অইলো রো আমারে। কিতা খবর? তো কই বহুত দিনর মাঝে মাতছি না, কই জব্বর ভাইর লগে, কই কিতা কররায়? না ভাই, আর কিতা করতাম ভাই, অউ তো ভাই আছি, অউ দেখো, এক কাম শেষ করিয়া আইছি ভাই, এখন দোকানর সামনে আইয়া বই থাকছি ভাই, গাড়ি লইয়া, উবার ইটার ডেলিভারি কররাম ভাই, কিতা করার নাই। কিতা কও বা, তুমি ডেলিভারিও করো নি এর মাঝে? কিতা করবা, তার ভাই তুমি তো জানো বা, ফ্যামিলি চালানি দেশো, আর এর বাদে ভাই এখন রোজার মাস আইছে, অউ দেখো, রোজা আরম্ভ অইবার 2-3 দিন আগে দেশো পাঠাইছি পয়সা, যে তারা রোজার মাসর বাজার হাট করতা করিয়া খাইতা। এখন ভাই আছে, এখন এক সপ্তাহ গিয়া লই দেশো রোজা, আর কয়দিন বাদে 15 রোজা আইলে ভাই আরো সমস্যা আমার। অউ দেখো, 15 রোজা বাদেও তারা কিতা করে ভাই, তারা তুমার আতেদি চাইয়া বই থাকে, তারা ইদর বাজার টাজার করতো। এখন আমি একজন একলা ভাই, ফ্যামিলি চালাইমু, আর রোজার মাস অইলে করি তোর ভাই, আমার তো আর ডাবল ইনকাম নাই। না, ইখান ঠিক আছে। এখন রো ভাই, দেখো, অউ দেখো, এক কাম বাদে রাইত, আরক কামো আইয়া উবার কররাম, ডেলিভারি কররাম। ইয়া আল্লাহ, ভাই, তুমার তো বহুত কষ্টর ভাই রে, ওই দিনো এক কাম করো, ইবার রাতে আরো কাম ইন্দি ডেলিভারি করো, ইয়া আল্লাহ, তো তুমার শরীলর অবস্থা নাই রে বো। ভাই, কিতা করার, তারা তো আর, এরা তো আর ইটা বুঝতো নায় ভাই, বুঝছো নি? যে আমি দেশো কিতা কররাম, লন্ডন কিলা চলরাম, তারারও ভাই খালি আতেদি চাইয়া বই থাকে। এখন আমি এক কামো যেনে রোজা মাসো ডাবল ইনকাম দেয় না, ইটা তো আর তারা বুঝের না ভাই। আর কিতা করার ভাই, আমি তো আর তুমার ভাই এইন দেইন না নি বা পয়সা টয়সা বা? না ভাই, তা মাঝে মাঝে দেইন। আর আমি তো আর, তারা আমার আতেদি চাইয়া বই থাকে রে ভাই, আর আমি তো আর মনে হয় তুমিও মনে হয় সবসময় দেও, আর এরা এইন মনে হয় দেইন না, মনে হয় তাইন মনে হয় তাইনর ফ্যামিলি লিয়েও বিজি। না, তাইন ভাইসাব দেশে দিও তো যে আগ্রহ নাই, বুঝছত নি? তো বন্ধু, বুঝি, বুঝি, বুঝি। তো সমস্যা অই গেলো ভাই, আমি তো, তারা তো ফ্যামিলি অকলরে তো ফালাইতাম পারতাম না ভাই। এলা যেলা অউক, খাই না খাই রো ভাই, তারারে তো 15 রোজা বাদে তো পয়সা পাঠানি লাগবো। কেনে? তারা তো ইদর বাজার করতো, তুমি খাইলায়, অউ দেখো, তারা ইদর বাজার করবার লাগি যে খুশি, হ্যাঁ, আমার আতেদি চাইয়া বই থাকইন, কিন্তু ই দেশো আমি ইদর কাপড় কিনরাম না, ফুরুতাইনর লাগি কিনরাম না, বউর লাগি কিনরাম, ইটা তো তারা একদিন জিকায়ও না, আর জিকাইতোও না কুনুদিন। ও একটা সমস্যা রে ভাইসাব, অউ যে তুমি যেখান কইলায় ভাই, তুমার ই দেশর এরা বুঝে না, হাছাউ রে ভাই। অউ যে তুমি কেনে লইলায় না, লইলায় না, ওই যে আজকে তুমি দুইটা কাম কররায়, তারারে পয়সা দিবার লাগি। আজকে ই কি কষ্ট কররায়, অউ ঠান্ডার মাঝে তুমি ডেলিভারি দিরায় গিয়া, ই ঘরে ঘরে ডেলিভারি দেওয়া তো অত ইজি নায় রে বা, তারা তো দেশ থাকি বুঝের না। ওবা ভাই, আমি কই তুমারে, তারা বুঝো দূর, তারা বুঝতো কই থাকি, তারা তো আতো টেকা পাইয়া পাইয়া তারার অভ্যাস অই গেছে। এখন তুমি যদি, আমি যেনে এক সময় দুঃখ করি, তারারে কই বুঝাইয়া, কিন্তু তারা বুঝাত রাজি নায়। এনে ইনো আইলে মনে করো তুমি তুমার আছো বা, লন্ডন আছো, তুমি দিতায়। তারা তো মনে করো তুমি বড় বড় রুজি কররায়। ওই যে আজকে তুমি দুইটা কাম করিয়া রাইত বারা থাকো, এলা তুমি ঘুমাইতায় কয় ঘন্টা, ইবার কামো অইতায় সকালে ইয়া। তুমার তো অবস্থা খারাপ অই তুমি তো বুঝরায়, তুমি তো বুঝরায়। অউ দেখো, আমি সকালে 8টার সময় উঠে আরো কামো যাওয়া লাগবো। অউ দেখো, রাইত অই যার কটা, 2টা অই যার, 4 মিনিট বাকি আছে। অউ দেখো, আমি ঠান্ডার মাঝে বারা, অউ তারার চিন্তা করিয়া, অউ তারার লাগি ইনকাম করিয়া, তারা ইদ সুন্দর করি করতো পারবো করি। তারা ইদো বাজার করতো, তারা লিস্ট অকল আইয়া আছে অলরেডি ভাই, মেসেজ অকল। বুলে তারা কুনানো কিন্তু অউ নয়া ড্রেস বার অইছে, অউ ভাতিজা অগু বুলে কয়, অউ কিতার নয়া টি শার্ট বার অইছে। তা তারা আছেও, এখন তারা তো আমার দুঃখ কেউ বুঝে না, আমি মেশিন তারার লাগি। না, না, ইখান ঠিক আছে, তুমি যেখান কইরায় দেশর মানষে তো তারা চয়েস করিয়া বই থাকে, বা তারা তো মনে করে তুমার এই তুমি যে দিবা, লন্ডন যে পয়সা দিবা, তারা তো লইবো, অগুলাই তো তারা বইতে আছে, বাট তারা ইখান চিন্তা করে না যে তুমার এক মাসো তো স্যালারি তো তুমি দুইটা পাইরায় না। ইখান তো তারা বুঝে না যে তুমি রোজার লাগি কিছু পয়সা পাইরায়, মানে তুমার ইটা লাগি তাই। তুমি নিজেও ইদর কাপড় লইছো না এখনো? না, গত বছর তো লইলাম না ইদর কাপড়, পাঞ্জাবি একটা লইলাম, নমাজো গেলাম, গিয়া আইয়া ঘরো বইয়া, আর ইতা লইয়া কইতাম কিতা, ঘরো দরবার বউর লগে। ও কয় খালি দেশ, দেশ, দেশ। কিন্তু তাইন তো বুঝরা না বিষয়টা। পরিবাররে তো আমি ফালাইতাম পারি না। তারপরে ভাবি অনেক ভালা আছইন রে ভাই, তাইন তো বুঝইন। বুঝায় আজকে তুমি দেশো দিতা পাররায়, ফ্যামিলিরে ঠেলাইতা পাররায়। ভাবি যদি বুঝতা না তো তারও মাইর লাগলো না রে বা। কত বইল চিল্লায় নাকি? বুঝো না নি? চিল্লাইয়া বাদে আরবার নিরাই। তারপরে দিলে আছে না নি বা, কতদিন মানষে ইলা সহ্য করবো? তুমি তো বুঝতেই পায়। ইলা কতদিন মানষে সহ্য করবো? বুঝতাম, আমি যেনে তুমি যে কথা কইরায়, আমি যেনে বুঝতাম, বুঝতাম কিলা বুঝতাম? অউ দেখো, তারার, আমি যে সময় বইয়া টেবুলো ভাত খাইমু আর আমি যদি টেকা পয়সা দেই না, তো আমি, আমার মাথাত অউটা আইবো চিন্তা যেনে তারারে যেন পয়সা দিলাম না, তারা খার কিলা, চলের কিলা। ইটা চাইরো, দুইও বায়দি আমি মরছি রে, দুইও বায়দি আমি ঠেকাত। এখন কুনটা করার নাই। আমরা ই প্রবাসী অকল যাইতায় কই রে বা। যদি নিজর ভাই বিরাদর ইতা বুঝে না, বইন ভাগ্নি ইতা বুঝে না, তারা যদি বুঝে না প্রবাসীর কষ্টটা, মানে আমরা কি রকম ইখানো লাইফটা কাটাইরায় বা কি রকম কষ্টটা কররায়, অউ যে রোজা রাখিয়া তুমি দুইটা কাম কররায়, সময় পাইরায় না। তুমি চিন্তা কররায় কিতা, তুমার হউ ফ্যামিলিরে খুশি করার লাগি তুমি দুইটা কাম কইরো, তারপরে চাইরায় তুমি ঈদর আগে পয়সা কিছু দিতায়। এইরকম তারা চিন্তা কান্তা করতো বুলে বা আমার কাম নাই রে বা, ঈদর কাপড় লইবার কাম নাই, তুমি তুমার চলি যাও। আচ্ছা, দিছো, খরচর পয়সা দিছো, ঠিক আছে, তো তুমার ই প্রেশার লওয়া লাগে না। বা আজকে যদি তুমার থাকতো কিছু পয়সা, এক্সট্রা পয়সা কিছু থাকতো, আজকে যদি তুমার একটা বিজনেস থাকতো, তো এখান থাকি আইলো নে বা পয়সা তুমি দিতা পারলায় নে। ফ্যামিলি তো চায়, সকলেও চায় ফ্যামিলি দিতো, বাট কুনু কুনু সময় আছে ফ্যামিলি বুঝা লাগে রে বা। ইটা তো, ওবা, তুমি তো ইটা কইরায়। কিছু কিছু পরিবার আছইন ইটা বুঝইন। আর আমি যে অবস্থাত আছি, এরা বুঝাত, তারারে দিয়া দিয়া, খাইয়া খাইয়া, তারার ওলকম একটা জিনিস আছে না নি, আমরার কইন যেনে, ওলকম লাম্প অইগেছে। এখন বুঝাইতামও পারি না, সইতামও পারি না, খান্তামও পারি না, আর ঘুমাইলে অউ চিন্তাও। এখন কুয়াই গিয়া যাইতাম, তুমিও নিজেও দেখো, তুমি দেখিয়া এখন আমার লাগি ব্যাড ফিল কররায়। কিন্তু আমার নিজর যেরা দুঃখ লাগে রে বা, দুঃখ লাগে, একলগে চলাফিরা আমরার দুঃখ লাগে রে বা, তুমার ইটা দেখিয়া আসলে দুঃখ লাগে। তো বাক্কা ই 2 সপ্তাহ ধরি তো তুমার লগে মাতন না, খবরও লইতা পারাম না, আর ফোনও দিতা পারাম না, তুমার কিতা করো রে বা? আমি 1টা বাদে আইয়া ঘরো, কুনু সুরত এক সময় কামো একদিন ইফতার করি, একদিন ঘরো, অত বারই গেলায়। মানে রোজার মাসো আরো এক সমস্যা, আরো এক সমস্যা, রোজার মাসো আরো এক সমস্যা তো। তুমি ডেলিভারি করো, উবার ইট করো, নাইলে তুমার জাস্ট ইট করো, নাইলে ডেলিভারি করো, সমস্যা অইগেছে একটা টাইম বান্ধা থাকে। তুমি এমন এমন সময় অর্ডার অকল বেশি আয় না, কেনে মানষে রোজা রাখের, বুঝরায় নি কথা না? মানষে রোজা রাখের, রাইত 10টা থাকি 1টা পর্যন্ত অর্ডার আয় না, অউ বই থাকতায়, 1টা বাদে অর্ডার আয়, মানষে সেহরির লাগি অর্ডার করে, আর অত বইয়া দোয়া করি, আয় অউ ফোনর স্ক্রিনেদি চাই থাকি ভাই, বিশ্বাস করতায় নায়, অউ ফোনর স্ক্রিন অগুলো চাই থাকি দেখি যেন অর্ডার আয়নি, হ্যাঁ? আর ইনো খালি বইয়াও কইরাম যেনে কুন সময় অর্ডার দিব, কুন সময় অর্ডার দিব। কুনটা করার নাই। কিতা করবায় রে বা? ভাই, অনে করবায় কিতা? অনে তো তুমার বিদেশ তুমি আছো হিসাবে, তুমার ফ্যামিলিরে তুমি বুঝরায় হিসাবে আজকে অউ কষ্ট কান্তা কররায় তুমি। বাট আমার কথা অইলো, যেলা তুমি বুঝরায়, কষ্ট কররায়, অলা যদি ফ্যামিলি তুমারে বুঝিলায়, বুঝতো, তাইলে তো তুমারে ই প্রেশার অই দিলো না, তারা কইলো না নে, ই ঈদর পয়সা দিতায়, তুমারে ই কথা কইলো না তারা। আসলে আমরার ইয়ে বুঝার দরকার, অত দেশর মানষরে আমরা তো বুঝাই পারি না, কিতা করবায়? আমিও বুঝাইতে কম বুঝাইছি না, বুঝছো নি রে ভাই? আমি বউততা বুঝাইছি, কিন্তু তারা তুমারে ফোনো অউলাখান বুঝায়, অউলাখান বুঝায়, বুঝাইয়া নিজর পরিবার এখন কিতা করমু, কুনতা করার নাই, ঠেকি গেছি। না, কিতা করবায়, ঠিক আছে, যাও, তে আর যাইবায় কি করো না কিতা, না আরো কত সময় করবায়? না, আরো দেখি, থুড়া করছি, 35 টেকা করছি, আরো দেখি থুড়াথুড়ি করিয়া যত করতাম পারি, তো থুড়া হালকা অইবো বুঝাটা, বুঝছো নি কথাটা? ওই দেখো, থুড়া কইরা যাওগি, আর যদি আটু উঠো তে আমারে কইও, নাইলে আমি কিছু দিমুনে থুড়া, বুঝছো নি? ওই, না, ফতার আগ পর্যন্ত করমু আর কি, কুনতা করার নাই। ই মাসো ওই দেশো দিবার সময় যদি আটু উঠো তে আমারে কইও, আমি তো রাজি বা, মানে, কিতা করমুনে, থুড়া দিমুনে কিছু। না, ঠিক আছে, তুমি রে বা কি মাঝে মাঝে খেয়াল রাখো। কোনো সময় লাগলে কইও রে বা, বুঝছো নি? ইতা নিজর বুললেও কইও, বুঝছো নি? শরমাইও না। না, শরমাইতাম না, এর বাদেও তো কতদিন তুমার গেছ থাকি আনমু বা? হ্যাঁ, আমি তো চালাইতে অইলে তো মানে করবায় কিতা, না, তুমি ফ্যামিলি তো তুমি, তারারে তো খুশি রাখা লাগে, ইখান তো বুঝি। বা তারা যদি বুঝিলিতো ইবার, তাইলে তো তুমার ই কষ্ট খান্তা করা লাগে না আজকে। কিতা করবায়? ও, যাই হোক। চিন্তা করার নাই, আশা করি একদিন না একদিন তারা বুঝবা রে বা, বুঝলে আমিও আল্লায় বুঝ দিতা হকলরে, দোয়া করি। আর তে আর অনে রাখি দেই না কিতা? ওই তে আর ঠিক আছে, বালা থাকো, তে আর মাত অইবো নে, হ্যাঁ? Thank you, ধন্যবাদ, তুমি ফোন দিছো রে বা, তুমার লগে মাততে আমার খুব ভালা লাগছে। দেখো, তুমার অফ টফ লইতা পারো, দেখো, দিন ইফতার আইও আমার ঘরো, মাতমু নে বইয়া। আচ্ছা, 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 তে আর বালা থাইকো। ওকে ভাই, ওকে। ওকে। ও আমার দেখি, আমার অর্ডার একটা আইও নি, তে আর দেখি। আচ্ছা, আচ্ছা, ওকে, ওকে। আসসালামু আলাইকুম। ওকে, আল্লাহ হাফিজ, আল্লাহ হাফিজ। ওকে।